다음 시간에는 두 개입니다. 다시. 자 읽고 뜻 말하기 해볼까요? Jump love. 그렇죠. 하자 씁니다. We. 우리가. 우리는. 누가 라는 질문에 대한 대답이야. 누가. 우리가 입니다. 만약에 we run 하면 어떠실까요? 그렇죠. 우리가 딸려간다. 이 말이겠죠. we eat 한 번. 뭔 뜻일까요? 이 뜻이 뭡니까? 몰라요? 우리가 먹는다. 이런 뜻이겠죠. we eat lunch 한 번. 뭘까요? we eat lunch. we eat lunch가 뭔 뜻일까? lunch가 뭔지 몰라요? lunch 많이 들었을 건데 너. lunch. lunch. 점심인데 점심 식사. 처음 들어봐요? 네. 오우. 자랑이다. 오케이. 계속해서 join 합류하다. 함께하다. 뭘 같이 한다는 얘기야. 함께하다. 참가하다. 자. join the party 한 번 볼까? join the party. we join the party 하면 we join the party 하면 우리가 파티에 참가한다. 우리가 파티에 함께한다. 누군가와 같이 한다. 아. 오케이. 그 다음에 계속해서 together. 함께. 얜 뭔 소리 내고 있어요? 결. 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 소리내고 있나요? 얘는 뭐하지? yeah. ch 가 d 됐고. er 이 뭔 소리 내나요? er. or. er. er은 맨날 어 야. together. 자. 그러면 we run together 하면 뭔가요? 그러면 we eat lunch together 하면 뭔가요? 우린 점심을 같이 먹는다 we eat lunch together 계속해서 점프는 점프주몽 계속해서 for fun 장난으로 재미로 fun 재미장난 rope 줄이죠 줄 줄을 보고 rope라고 그러죠 o가 무슨 소리 내고 있어요 o 그렇지 잘했다 ok 계속해서 where 입다 그러면 이해가 뭐 돼요 wear shoes 신발이니까 신발 신는다 이 말이 겠죠 신발은 신어야지 우리말스럽게 하면 wear glasses 안 보일까요 안경을 쓴다 이 말이 겠죠 안경을 입진 않잖아 안경을 입은 거야 난 쓴건줄 알았는데 안경도 입는구나 자 over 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 what is the word over I don't know 몰라요 over the mountain over over the mountain he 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 오버 더 마운틴이 뭐냐 그 산 너머 이런 뜻이죠 그 산 너머 뭐 아하 아하야 오버 더 모르는 사람 같으니라고 다했네 오케이 그래서 수고했습니다